สวัสดีค่ะ ยินดีต้อนรับสู่ช่องแม่บ้านบ่าวหอมนะคะ วันนี้นะคะ วันนี้เราจะเดินทางไปทำบุญนะคะ อยู่เขมราฐนะคะ อุบลราชธานีนะคะ ไปทอดผ้าป่านะคะ แต่ก่อนไปนะคะ มาถึงจุดพักแรกนะคะ ลุงพลจอดให้กินข้าวเนาะ ให้กินข้าวตรงนี้ พักกินข้าวก่อนนะคะ สักครู่นะคะ เดี๋ยวเราเดินทางต่อนะคะ อยู่ที่ตัวเมืองมุกดาหารนี่เองนะคะ อยู่ตรงร้านพงลาบแซ่บนะคะ ค่ะ มุกดาหารลาบแซ่บนะคะ ตรงนี้นะคะ อยู่ใกล้ๆ กับโกลบอลเฮาส์นี่เองนะคะ อยู่ใกล้ๆ กับบ้านพี่บ่าวหอมนะคะ ดั้งเดิมอยู่ที่นี่นะคะ ก็พักกินข้าวก่อนนะคะ สักครู่เราก็เดินทางต่อนะคะ เอฟซีเนาะ โอ้ กินอะไรบ้าง สั่งอ่ะ ลาบก้อย อ่อมย่าง ข้าวเหนียว ส้มตำ ไส้กรอกนะคะ แต่ไส้กรอกที่นี่อร่อยเด้อ เขาทำขึ้นมาเอง เขาทำเองที่นี่ เนี่ย ไส้กรอกอร่อยนะคะ ทำเอง ค่ะ ที่ตรงนี้แม่บ้านมานั่งกินตลอดนะคะ แต่ก่อนนะ นั่งกินประจำเลยที่นี่นะคะ กับข้าวอร่อย เวลาคุยมีเหตุมีผลนะ นะ สะกิดแล้ว หาแต่เรื่องรวม กันชักสงสัยเลยเนาะ กินผู้เดียวแล้วสุดท้ายหลายคนน่ะ ออกค่ากินให้เด้อ 200 บ่ทานนี่ละว่าน่ะ ชักสงสัย กินบ่เบิดก็บ่เสียดอก เขาเจ้าว่า แม่นอยู่ อันย่านมันเบิด อันย่านมันเบิด ย่านมันเบิดก่อน นี่มันจักหน่วยหนึ่งเนาะ จักหน่วยหนึ่งอีก อีกจักหน่วย มาถามเบิ่งว่าคันหยังคือแซ่บ อ่ะ แซ่บ เอฟซีอย่าน้ำลายไหล เด้อ ตอนเรากินทั้งบ่ได้ขอเพิ่นเด้อ บ่ทันแล้วล่ะ บ่ทันแล้วล่ะ พี่นาทีบอกว่าป้าแพ้ท้องเหรอฮะ เจ้าวางไว้แล้วบัดนี้เฮาก็กิน ป้าฮันนี่ โอ้ น้ำหนักเกิน แอวลั่นปัดลั่นปัดลั่นปัดละเจ้า น้ำหนักเกินแล้ว ว่าคันออกฤทธิ์ มุกดาหารลาบแซ่บ เตรียมโต๊ะอยู่นะคะ เตรียมโต๊ะอาหารอยู่นะคะ มีกี่คนกี่คนเนาะ พอดีทางแม่ครัวเตรียมกับข้าวไว้อยู่นะคะ ค่ะ บรรยากาศนะ อยู่ร้านนะคะ ร้านอาหารเนาะ ไปรอปะ ปีนขึ้นมาครับ แก่เมารถเนาะ แก่เมารถก็ต้องกินยาไปเลย นี่บ่แก่หรอก ลองปลาดากินดู ปลาดากินดู แก่เมารถ ในบ้านเอาหอมแก่เมารถ เอาไหม มันสิหลับ ครับ กินยาแล้วมันสิหลับ ไม่ จะหลับก่อนแล้วเนาะ เราลุ้นกันนะว่าลุงจะ กินยาก็ต้องหลับก่อนแล้วเนาะ บ่ต้องหลับเลย ลุงไม่แกะฟิล์มออกไปเลยลุง ได้แล้ว มันลาย เดี๋ยวหน้าจอจะลาย ต้องไปเปลี่ยน บ้านพี่บ่าวหอมอยู่ข้างหลังเลยล่ะ หาเงินไปเปลี่ยนก่อน ลุงพล แกะออกเลย ลุง บ้านพี่บ่าวหอมอยู่ข้างหลังเลยล่ะ บ้านเกิดเพิ่น คือซื้อไว้หลายเถอะ บ่ บ้านที่ไฟไหม้แล้ว อ้าว ได้ข่าวว่าซื้อที่ไว้เยอะเนี่ย แม่ บ้านที่ไฟไหม้อ่ะ อ้าว บ้านเขาเอง ไม่ใช่บ้านแม่บ้าน ตรงนั้นน่ะ บ้านแม่บ้าน บ้านพี่บ่าวหอมอยู่ข้างหลังเนี่ย จะเป็นคนมุกบอก แม่นค่ะ คนมุกโดยกำเนิดค่ะลุงพล เกิดที่นี่ เฮ้ย เขาจะกินบักท่านบอก เมื่อกี้เมียกิน ตะเพิ่น ว่าจะกินมา ฮะ เขาจะกินบักท่านบอกเฮ้ย กินแน่ สะหอดเวลาแล้วเฮ้ย ฝากกินเฮ้ย ฝากกิน บ่สั่งปั๊บจับปั๊บ นั่น สด โอ้ เป็นสด สด โอ้ย นั่นล่ะ เป็นได ปล่อยไว้กับ แซ่บบ่ ไม่ได้ เดี๋ยวไอ้นั่นมันมาจะเอง แซ่บ ลุงเป็นคนมักเด้อบักท่านหน่อยอันนี้ แต่มันบ่ค่อยเปรี้ยวเนาะ แม่มันจะพอดี บ่ค่อยเปรี้ยว บ่เปรี้ยวบ่ บ่ค่อยเปรี้ยว มันบ่ หน่วยเดียวมันบ่คัก แซ่บเนาะ สวัสดีครับ เจ้าก็ซื้อมากินแซ่บเด้อเขาสิบอกให้ หลังจากป้ากินเสร็จแล้วลุงก็มากิน มากินต่อ บ้านนะฮะ แล้วสำหรับคลิปนี้ก็จบด้วยการกินบักกะทันนะคะพี่น้อง กินบักกะทันนะคะ ทันหน่อย บักทันหน่อย ใช่ ทีน้ำลายไหลเลย อีแซ่บคักเนาะ เพิ่นว่าเบิดถาดละ 200 เด้อเฮ้ย ป้า เดี๋ยว ถ้าผมขึ้น 200 ครับป้า เดี๋ยว ป้า 500 ป้า 500 ว่าซั่น ลุงกำลังหยอกโจ้อยู่นะ ฮะ เลยไม่รู้ เนี่ย โจ้ทำอะไรโจ้ โจ้ทำอะไร ลุงกินบักกะทัน ไม่ ลุงกินบักกะทัน เพราะมันยืนโจ้นั่งนะ ก็สิว่าลุงก็เลยซ้อมเบิ่ง โอ้โห ดินจอบคักเว้ย สำหรับคลิปนี้ก็ขอจบคลิปเพียงเท่านี้นะคะทุกคน เราไปรอนั่งกินข้าวต่อก่อนนะคะ ตอนนี้ก็ซดต่อไปค่ะ กินหมากกะทัน โอเค เอ้า เอา เจ้า เอาแล้วค่ะ ก็เรียบร้อย ลุงก็เรียบร้อยนะครับ เขียนป้ายบอกอยู่ อ้าว ไม่ได้ เดินตรงไป เห็นอยู่เสมอ เอ๊ะ ทำไมใส่ชุดลายเหมือนกันเลย แอดมินป้าบอกว่า ป้าเขาจะไปเฮ็ดผมเพื่อนแฟนแอดไส้ว่าซั่น เออ แอดเปรี้ยว นี่ฮะเขาใส่ลายเหมือนกันเลย นี่ฮะ แม่น สวยนะ แม่น สวยจริงๆ ฮะ แม่น ทางนู้นก็ลาย ทางนี้ก็ลาย เขาชมก่อนไปท่าคีบไปท่า โน่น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  บอกแม่เป็นสวยอยู่ แล้ว แบคเทิล แบคเทิล เป็นตุ๊กตา ค่ะ สำหรับคลิปนี้นะคะ จบแค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่นะคะ สวัสดีค่ะ